वीडियो निकाल मेरा फोन तो निकालना वो पंपी से संदेश ले मैं भेज देखा आपको फोन हैप्पी बर्थडे కట్టన్నా ఇంకేమనుకున్నా డాడీ అన్నావు కదా అందుకే అందరు కూడా అవే ఉంది సినిమా అనుకున్నా కొన్నావా రిసిప్ట్ ఏది ఎంతేనా 42 ఇచ్చేసి I3 బాగుంది ఫేస్ ఎవరు నీకేనా నాకు అర్థం కాదు బొమ్మ చూడటం అదే సాంగతి ఆయన కూడా షాక్ అయిపోతుంది తీయాలి ఇలా పైకి కాదు ఇది ఇలా తీయాలి నేను నమ్మలేదు ఇంకా 5 కిలో ముక్క నాకు అంతలేదు 5 కిలో ముక్క ఒకటే తీయాలి అన్నా చిరిగిపోతాను रुको रुको ये जो है ना निकालो ये फर्स्ट निकालो हाँ ये छोटा है ఇది చిత్తేడే ఉంది రాను పోద్దా ఇది కాదు ఇది ఓపెన్ చేయాలి ఇది సింపులే ఇంక లోపల ఇంకేం చేయాలి చెప్పలే తీయాలన్నా నా మాట ఏమన్నా ఇక్కడనే ఉంది ఇది ఏంటి ఈ బరువేస్తున్నాడు కంగ్రాచులేషన్స్ అమ్మా ఐఎమ్ సక్సెస్ఫుల్ ఇది ఎందుకు వస్తుందో ఏమో ఏం చేయడం అన్న వచ్చింది తీసుకున్నావు చిన్న తీసుకున్నావు ఒక్కొక్క ఐటమ్ బయటకు వస్తుంది अभी निकाल रहा है दूर से निकाल చిన్నదే మరి అయిపోవాలి సరే మళ్ళీ ప్యాక్ చేసి ఇక్కడ ఓపెన్ చేయి అదే మరి చెక్ చేస్తాం మనం చూద్దాం ప్రోడక్ట్ కరెక్ట్ ఉందా లేదా అనేది 1 వీక్ వరకు ఉంటుంది కదా మీకు 1 వీక్ వర్షం గ్రాండ్ సక్సెస్ఫుల్ అన్నా కొట్టినావు ఛాన్స్ తీ अरे दूर से निकल रहा है ठीक है थैंक यू छोड़ दे बस बैलेंस చేస్తాను పవర్ ఆన్ చేయాలి ఇప్పుడే పవర్ ఆన్ చేయగలిగే